আসসালামু আলাইকুম viewers, welcome to my channel Aryan Kitchen Studio। আজকে আমি বানাইরাম chicken roll. Chicken roll বানানির লাগি ফার্স্টে স্টাফিং রেডি করমু। কুকারো একটা প্যান বওয়াইয়া নিছি, দিমু 1/3 কাপ তেল, দিমু 1 table spoon ginger paste, 1 table spoon garlic paste, এখন এড করমু অনিয়ন, মেজারমেন্ট কাপে 1 and half cup নিছি অনিয়ন। এখন এড করমু salt 1 table spoon. এখন এড করমু spice, 1 table spoon নিছি coriander powder, 1 table spoon cumin powder, 1 table spoon chilli flake, half teaspoon নিছি পাঁচফোড়ন, আর 1/3 টিস্পুন নিছি টারমেরিক পাউডার। এখন এড করমু ফ্রেশ টমেটো। এখন এড করমু চিকেন। এখানো 1.5 KG chicken breast আছে। 1.5 কেজি চিকেন ব্রেস্টে আমি একটু সল্ট দিয়া বয়েল করিয়া বাদে ফর্ক দিয়া ছিড়িয়া নিছি। এখন এড করমু গ্রেটেড ক্যারট। এখানো নিছি আমি মেজারমেন্ট কাপে 1 কাপ থাকি একটু বেশি। ক্যারটরে চিকেনর সাথে ভালা করি মিক্স করমু। এখন এড করমু মেজারমেন্ট কাপে 1 কাপ নরমাল ঠান্ডা পানি। কুকারর ফ্লেম লোত রাখিয়া এখন লিড দিয়া কভার করিয়া রাখি লাইমু 4 টু 5 মিনিটর লাগি। এখন এড করমু ইয়েলো পেপার আর গ্রিন পেপার, এখানো নিছি মেজারমেন্ট কাপে 1 কাপ থাকি একটু কম। ভালা করি মিক্স করিয়া কুকারর ফ্লেম লোত রাখিয়া লিড দিয়া কভার করিয়া রাখি লাইমু 3 মিনিটসর লাগি। 3 মিনিটস অই গেছে। এখন এড করমু 1 table spoon soya sauce, 2 table spoon sweet chilli sauce, এখন এড করমু 1 table spoon green chilli, এখন এড করমু 3 table spoon fresh coriander. Coriander ভালা করি মিক্স করিয়া কুকার অফ করি লাইমু। স্টাফিং রেডি অই গেছে। চিকেন ঠান্ডা অই গেছে। এখন আমি রোল বানানি শুরু করমু। চিকেনটা একটা সাইডে রাখিয়া এখানো নিছি একটা স্প্রিং রোলর পেস্ট্রি শিটর প্যাকেট। আমি প্যাকেটটারে কাটিয়া আনিমু। করিয়া দুইটা দুইটা পিস করিয়া বার করিয়া আনিমু। একসাথে দুইটা পিস থাকবো। ওলা কয়েকটা পিস বার করিয়া আনিমু। দুইটা পিস। এখন আমি উল্টাই বাঞ্চ করিয়া মাঝখানে দিয়ে কাটিয়া আনিমু। এখানো আমি 1 table spoon in flower R 3 table spoon পানি দিয়া মাইক্রোওয়েভো একটু ঘন করিয়া ব্যাটার বানাইয়া নিছি। দেখউক্কা ব্যাটারটা কিলা ঘন। এখন আমি রোলর শেপ দিয়া নিমু। রোলটারে একটু টাইট করি আমি বানমু। একইভাবে আমি সবগুলা রোল বানাইমু। সবগুলা বানানি শেষ, এখন আমি ডিপ ফ্রিজো রাখিলাইমু 20 মিনিটসর লাগি। একইভাবে আমি আরও কতগুলা রোল বানাইয়া ডিপ ফ্রিজো রাখছিলাম, এখন ডিপ থাকি বার করিয়া আনিছি, 20 মিনিট অই গেছে। দেখউক্কা, এখন আমি একটা সাইডে রাখিলাইমু, রাখিয়া একটা ব্যাটার রেডি করমু। এখানো নিছি আমি 1/3 cup plane flower আর 1/4 teaspoon salt add করছি। এখন আমি নর্মাল ঠান্ডা পানি দিয়া ব্যাটার বানাইয়া আনিমু। ব্যাটারটা খুব বেশি ঘন অইতো না, আবার খুব বেশি পাতলা অইতো না, অলা একটা ব্যাটার বানাইমু। ব্যাটার রেডি অই গেছে। এখানো নিছি আমি সেমাই, সেমাইরে দেখউক্কা ভাঙ্গিয়া কিলা ছোটো ছোটো করছি। এখন একটা রোল নিমু, ব্যাটারর মাঝে রোলর এক সাইড লাগাইয়া বাদে সেমাইর মাঝে কোট করিয়া নিমু। দেখো খুব সুন্দর অইছে। একইভাবে সবগুলা রোল বানাইয়া নিমু। সবগুলা রোল রেডি, দেখউক্কা খুব সুন্দর অইছে। তো আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।